라라랜드 시청자 여러분 반갑습니다. 라라 언니입니다. 네, 제가 오늘 가지고 온 음식은 오이생채랑 그 다음에 오이지가 들어간 비빔밥이에요. 여기에 캡사이신을 넣고 들기름 살짝 둘러서 비벼서 같이 먹겠습니다. 영상 한 3일 만에 찍는 것 같아요. 지금 너무 배가 고픈데 한번 오늘도 맛있게 잘 먹어보겠습니다. 이 김은 제가 들기름으로 해서 직접 구운 김이에요. 여기 있는 오이생채도 제가 만든 겁니다. 며칠 동안 이 빼서 좀 입맛이 너무 없었는데 지금 굉장히 맛있습니다.
네, 오늘은 제가 이렇게 아주 맛있는 오이생채와 오이지 비빔밥과 제가 만든 들기름김이랑 같이 먹었어요. 오, 김이랑 진짜 잘 맞고요. 제가 보니까는 김은 집에서 굽는 게 제일 맛있는 것 같아요. 되게 간단하게 오늘은 먹었는데 아직 이빨이 조금, 이가 조금 약간 뭐 없는 게 허전하기도 하고 그래서 입맛이 좀 많이 없었는데 굉장히 맛있게 잘 먹었습니다. 입맛 돌아올 것 같아요. 네, 오늘 정말 맛있게 잘 먹었고요. 항상 시청해주셔서 너무 감사합니다. 구독과 좋아요 항상 눌러주세요. 감사합니다. 안녕.